มึงหรอก เอา อย่า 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 มาเที่ยวเด้อ มาเที่ยวเด้อเนาะ มาเที่ยวเด้อ เตรียมธงข้ามเพื่อมื้ออื่นสิข้ามไปไทยแล้วใช่ปะ เฮาแวะหลิ้นก่อน ไปดีมั้ย สบายดีทุกคน ยินดีต้อนรับเข้าสู่ช่องอาข่าน้อย ตอนนี้เฮาอยู่ไสสาวครู อยู่ต้นเผิ้ง อยู่ต้นเผิ้ง เมืองต้นเผิ้ง แขวงบ่อแก้ว เฮาเกียมสิเดินทางไปไทยเนาะ สิไปเที่ยวไทย แม่น สองสามมื้อ อยู่เชียงราย ตอนนี้ก็นอนอยู่ใกล้ๆ แคมป์ของนี่แหละทุกคน บรรยากาศนี้ เอาหลานไปนำ แล้วก็สิ่งที่ขาดบ่ได้คือ ตัวน้อย ตัวนี้ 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 ไป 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 มันตื่นเต้นแฮง มันบ่ไห้เด้ ตื่นเต้นเนาะ ตื่นเต้น มันว่าของขวัญ ตอนนี้ได้เวลากินข้าวกันแล้ว หิวข้าวแฮง เดินทางมาไกลๆ ของขวัญนี่เพิ่นตื่นเต้นแฮง นี่มีลาบ บ่ย้านหรือว่าบ่ไห้อิหยังเลย บ่ขัดอิหยัง ไม่เลย ไม่เลย มันแบบว่าตื่นเต้นแฮงเลยของขวัญนะ มาไปไทยสองครั้งแล้ว นี่ครั้งที่สองแล้วทุกคน นี่ก็เลยว่าสิถ่ายบรรยากาศให้ทุกคนได้เบิ่งกัน ดีๆ แม่ นี่ หลับตา บ้านนี้อิหยังก็แพงเนาะ หลับตาใช้ลูก หลับตาใช้ หลับตาใช้ ป้าป้าลงๆ ไว้ บ่เคยมาต้นเผิ้งจักเทื่อ แพง แพง เป็นครั้งแรกที่เฮามาต้นเผิ้งเด้นี่ แล้วก็มาสังเกตเบิ่งนี่ คล้ายคืออยู่จีน แต่ว่าใส่เป็นเงินบาทกับเงินหยวนนี่นะ เงินกีบแม่นเขาเจ้าเว้าแพง ถ้าเป็นเงินกีบเนี่ยก็คือว่าแพงๆ คือค่าบ้านพักอันนี้ก็คือกัน ถ้าเอาเงินหยวน จ่ายเงินหยวนแม่น 100 กับ 20 หยวน หยวน แล้วก็เขาเอาเงิน เฮาบ่มีเงินหยวน แล้วก็จ่ายเงินกีบแม่นประมาณ 400,000 นะทุกคน ห้องหนึ่งเด้อ ใส่ดีมั้ย ยูทูบเบอร์ตัวจริง ยูทูบเบอร์ตัวจริงมาแล้ว ทุกคน หลังจากที่เฮากินข้าวอิ่มแล้ว เฮาสิเข้าไปเที่ยวในเขตเศรษฐกิจพิเศษสามเหลี่ยมคำเนาะ คือสิพาสาวครูไป สาวครูเป็นครั้งแรกไหมสาวครู แม่น ๆ เคยไป เคยมาตอน 2018 นะ แต่ว่าบ่ ตอนนั้นนี่กำลังสร้างอยู่ แต่ว่าเฮาสิไปรอบสอง คือเฮาเคยมาเนาะ เคยมาตอนดอกงิ้ว ปีกายนี่เขาเชิญเฮาก็มาคือกัน แต่ปีนี้พาสาวครูไปกับลูกสาวเด้ เฮานอนอยู่เขตนอกแล้วก็สิเข้าไปในเขต ประมาณจักโมงเขาก็ปิดประตู เปิด 24 ชั่วโมง 24 ชั่วโมงแล้ว เขาออกไป 24 ชั่วโมงแล้ว ทางมาแล้ว ทางด่านแล้ว นี่ตอนนี้เข้ามาในเขตแล้ว นี่ให้ไอ้โชเฟอร์นี่ไปส่ง มืด โกโปร ใส่โกโปรถ่ายแล้วมืด เป็นจั่งใดครับครู เปลี่ยนแบบ เปลี่ยนบ่ กับ 2018 ผ่านไปจักปีวะ บ่เห็นเทื่อ 6 ปี เปลี่ยนไปหลายแหละ เพราะว่าตอนนั้นกำลังสร้างอยู่ เสร็จตึกเดียว เป็นเมืองน้อยๆ แห่งหนึ่งที่แบบบ่มีวันหลับใหลเลยทุกคนเด้อ กลางเว็นก็คือกลางคืน กลางคืนก็คือกลางเว็น 24 ชั่วโมง ขึ้นย้อนสอนว่ะ โอ้ ตลอด ขนาดบ่อนเฮา เขตเฮาพัก 4-5 แสน ค่าแฮงมันหยังก็แพง มันก็แบบว่าคองชีพก็แพงไปนะ ก็เอ็มร้อยนี่ 15 หยวน 15 หยวน คันไล่เท่ๆ ก็ถืก 60 บาทพุ้นน่ะ โอกาสกินอยู่นะ อยู่ในนี่ อยู่นอก กาแฟ มีได้ 7-8 พันหนึ่ง กาแฟก็จอกหนึ่งก็ต่ำสุดก็ 15 หยวน กลายเป็นเงินหยวนหมด อันนี้ก็ใส่อั่งเปาอ่ะ เอ้ย ใส่อั่งเปาอีกบ่ ใส่อั่งเปาบ่ ใส่อันเงิน โอนเงินหั่นนะ โอ้ บ่ได้ใส่ บ่ได้ใส่นะ วีแชท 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 บ่ได้ใส่ ใส่แต่อันการค้าครับ การค้า การค้าครับ กสิกรรม การค้าของเป็นเงินหยวนมีบ่ มีบ่ มีแต่ โอ้ อันไหนมีแต่ อันเฮาบ่ได้ใช้นะ เดี๋ยวไล่เป็นเงินกีบเอาก็ได้นะ นี่หยวน 190 วิชิงอะ วิชิง มาบอก คิดว่าอยู่เหนือเขามักใส่อั่งเปาแม่นบ่ ส่วนหลายใช้วีแชท วีแชท วีแชทโฮมเปา วีแชทอันไหน อันก็โอนเอาเงิน เป็นคนจีนน่ะ มักใช้นะ คนลาวนี่มักใช้อันการค้า โอนเป็นเงินอัน ส่วนน้อยเนี่ยเขาใช้ดอก ส่วนหลายก็ใช้แต่เงินบาทกับกีบ บาทกีบ แต่ว่าอันเงินหยวนนี่เขามักจ่ายสดนี่ นี่ ตอนนี้เราก็มาถึงแล้ว สิพาสาวครูไปเลาะ ตอนนี้น้องของขวัญยังบ่ตื่น มืด มืด ฮะ เว้ย มันตื่นนะ วอทแอป มีหลานน้อยผู้หนึ่งมานำ มาเอาลูก เอาของขวัญ ได้ยินหายหมดแล้ว แต่ว่าเทื่อนี้คือเฮาไปประชุม ไป น้องขวัญ หลับอยู่วะลูก โอ้ มันแทงเข้าตานี่ มันเบิ่งมาเข้าตา โอเค ตอนนี้เราก็มาฮอดนี่ ไฮไลท์ของสามเหลี่ยมคามก็คือ ข้างหลังของเรานี่ก็คือ โฮงแฮม โฮงแฮมดอกงิ้วคามเนาะ แต่เป็นแบบว่าตึกที่สวยงาม ถ้าเบิ่งจากฝั่งไทยข้ามมาก็สิเห็นอลังการงานสร้างตัวนี้เนาะ ตัวนี้คือเขตเศรษฐกิจพิเศษสามเหลี่ยมคำเนาะ ถือแบบว่าให้รัฐบาล ให้อันจีนเนาะมาสัมปทาน 99 ปี แต่บ่แน่ใจว่าอีก 99 ปีแล้วก็สิสามารถต่อได้บ่เนาะ คือตอนแรกประมาณ 40-50 ปีซื่อ แต่ว่าเฮ็ดไปมาต่อได้ฮอด 99 ปีเนาะ อีก โอ้ หากบ่ได้ 10 ปลายปีหนึ่ง รุ่นอันนี้ รุ่นเฮานี่สิตายปะแล้ว ตายปะแล้ว บางทีรุ่นอันนี้ก็บ่เห็นซ้ำเนาะ น่าจะเป็นรุ่นเหลนรุ่นหลานเฮานะ จึงได้เห็น จึงได้เห็นว่ามันสิต่อบ่นะ นี่สีสันสวยงามพี่น้องเอ้ย ป้า อลังการสุดๆ เลย ข้างหลังนี้ ข้างหลังนี้จะเป็น ตลาด ตลาดน้ำ ตลาดน้ำตัวนี้เขาสิเปิดแบบว่าเป็นตลาดของอาเซียนนะ ส่วนว่าโซนนี้จะเป็นของแบบว่าอาหารไทยบ่ ของไทยบ่นะ ว่าโซนนี้ของอินโดบ่ ของมาเลย์บ่ ประมาณนี้นะ ในอาเซียนนี่เขาสิเปิดหมดเนาะ จะเป็นห้าง จะเป็นอันตลาดน้ำนะ เนี่ยมันมีน้ำ คืออยู่อันสไตล์รูปทรงของบ้านก็คืออยู่อันดิสนีย์แลนด์ คล้ายๆ กันเลย เขาก๊อปปี้มาจากดิสนีย์แลนด์นั่นแหละ สวยงาม เอาเมืองอันดิสนีย์แลนด์น่ะมายกใส่อยู่นี่ ดิสนีย์แลนด์มายกไว้นี่ เขามาก๊อปปี้เอา สวยงาม ก็ดีเด้ ยังบ่ เพื่อ สำเร็จดีเทื่อ สำเร็จแล้วแหละ แต่ว่ายังบ่เปิดแบบว่าเป็นทางการเทื่อนะ น่าจะยังบ่แน่ใจคือกัน เดี๋ยวอีกบ่โดนก็สิฮอดฤดูดอกงิ้วมาอีกแล้วเนาะ เดือนใดวะนั่น เดือน 1 หรือเดือน 2 บ่แน่ใจ เดี๋ยวก็มาเนาะ นี่ตอนนี้น้องของขวัญตื่นเต้นแฮง ตื่นเต้น เฮ้ย หาก็ตื่นบ่ตื่นเต้น มาเบิ่ง เบิ่ง มื้อนี้ขี่รถมาบ่หายจัก หลับตาใส่แม่ดู เทื่อ หลับตาใส่แม่ดู บ๊ายบายเนาะ บ๊ายบาย ป้าๆ ลุงๆ เนาะ บ๊ายบาย เห็นไหม เอามือออก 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 เอา อย่า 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 มาเที่ยวเด้อ เก่ง มาเที่ยวเด้อเนาะ มาเที่ยวเด้อ พาน้องของขวัญมาเที่ยวเด้อ น้องของขวัญตื่นเต้นแฮง มาตามทางนี่มันบ๊ายบายตลอดทางเลย ไป ตื่นเต้นเนาะ อยู่พี้ก็ส่วนหลายเขาก็จะใช้สัญญาณ ไทย อินเทอร์เน็ตจากไทยคือกัน เพราะว่ามันใกล้ๆ กับเชียงของ มันไวเด้เนาะ ของไทยนะ เขาก็เลยมักใช้ โซนนั้นเนี่ยจะเป็นคล้ายๆ คือเมืองจีนยุคโบราณเนาะ เบิ่งไหม ซูมไปไหมสักครู่ นี่เบิ่งไหม รูปทรงลักษณะของอันนี้ก็คือสไตล์ของจีนเลย จีนโบราณเลย สวยงาม มาฮอด แวะ เพิ่งแล้วก็ แวะลิ้นก่อน แวะลิ้นอยู่สามเหลี่ยมทองคำ เพื่อสิมื้อสิข้ามไปไทยแล้ว แต่ว่าเฮาแวะลิ้นก่อน เพราะว่าบ่เคยมาจักเทื่อ บ่เคยมาจักเทื่อ เป็นจั่งใดของขวัญ เป็นจั่งใด อิ่มแล้ว อิ่มบ่ นอนได้ มา ก็เจ โอเค ตอนนี้เราไปเที่ยวกลับมาแล้วเด้อ มื้อนี้ก็พักผ่อนเอาแฮงแล้วกะ มื้ออื่นเช้าเดินทางต่อเด้อ อย่าลืมติดตามเรื่องราวการเดินทางของเราทั้งสามสี่คนเลยเนาะ เอาสิต่อไปก็สิไปไทย ไว้เจอกันทุกคน สบายดี เอา ทักทายสบายดีเด้อ บ๊ายบาย บ๊ายบายได้ของขวัญ บ๊ายบายไหม บ๊ายบายละ บ๊ายบาย